talking no police. We be the Pyrex, hey to you Gaddafi X. Hey, store who murder like it's Bible time. We chain smoking loud. আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো কিতা খবর সব ভিউয়ার্স আপনারার? অনেকদিন পরে আজকে ব্লগো বারাইলাম। আর চিন্তা করলাম যে খুব সুন্দর একটা দিন করছে, আর যেহেতু শীতর সিজন, তো চিন্তা করলাম যে একটা সুন্দর করি আপনারারে একটা প্রাকৃতিক একটা ব্লগ দেওয়ার চেষ্টা করি। যার কারণে একটু প্রাকৃতিক পরিবেশো আইলাম। আর আপনারা দেখতা পাররা পিছে খুব সুন্দর জাগা। আর দেখতে দেখতে 2020 গিয়া 2021 আইছে। সো আমার পক্ষ থাকি সবরে জানাই নতুন বছরর শুভেচ্ছা। আর বন্ধু, তুমার কিতা অনুভূতি? হ্যালো ভিউয়ার্স, বন্ধুর নয়া বাইক, আমরা আজকে বার অইছি ব্লগো, বাট জানি না কিতা ব্লগ করমু না করমু। সব ভালা আছইন, আমরার লাগি দোয়া করবা যাতে আমরা নতুন নতুন ব্লগ দিতাম পারি আপনারারে। আমরার চ্যানেল সাবস্ক্রাইব করবা। তো দেখতা পাররা ভিউয়ার্স, আসলে আমার গলা ভাঙি গেছে, আর খুব বেশি রইদ পড়ছে, যার কারণে খুব বেশি ফর্সা লাগে। যাই হোক, আমি অবশ্য সুন্দর মানুষ, আর বন্ধুও সুন্দর মানুষ, না কিতা কও বন্ধু? অয় বন্ধু, অয়। আর নতুন তো কালা ব্লেজার, কালা বাইক, ও মাই গড। কালা গেঞ্জি, কালা বাইক। তো আমরা আজকে আপনারারে একটা প্রাকৃতিক পরিবেশে একটা প্রাকৃতিক সুন্দর একটা ব্লগ দিমু, দেওয়ার চেষ্টা করমু। লগে থাকবা, সারা ভিডিও দেখবা, বাট কই যাইমু ইটা জানি না, বাট যেনো যাই, এখানে আমরা যাইমু। সো ভিউয়ার্স, দেখতা পাররা আমরা এখন আছি সেঙ্গল খাল ব্রিজো, সেঙ্গল খাল ব্রিজো। আর আসলে এটা খুব সুন্দর আজকে, খুব সুন্দর লাগে, খুব সুন্দর লাগে আজকে। প্রাকৃতিক একটা পরিবেশো আইলাম, আপনারারে সুন্দর একটা মনোরঞ্জন পরিবেশ, একটা সুন্দর একটা ভিডিও দেওয়ার লাগিয়া। আর নিউ বাইক, যেখানে খুব বেশি টানিয়া আওয়া যার না, 30-র উপরে উঠা যার না, যখন আমরা একটু লেট অই গেছে আইতে আইতে, আর সূর্যও ডুবি যার, সূর্যও ডুবি যার, মানে ওলাখান ভাব। তো আশা করি আজকে ভিডিওটা হয়তো বা অত খুব বেশি ভালা অইতো না পারে, বাট মোটামুটি ভালা অইবো। আপনারারে দেখার লাগি একটা কিছু মানে একটা দিতাম পারলাম, বাট খুব শীঘ্রই ধামাকা ধামাকা ব্লগ আর লগে থাকবা, বুঝছইন নি ভিউয়ার্স সকল। আর দেখাও বা, আর ও ফুয়া গুতা যে কষ্ট করের, দেখিছইন? ও ফুয়া গুতা মুখ দেখাই। ইয়া আল্লাহ, চুল ছানি গেছে। ও ফুয়া গুতা যে কষ্ট করের। এমনে ঠিক আছে, চুল ছানি গেছে। ও গুরে গুতা লন্ডনি কইনা দেখিয়া দিও, লাগবো নি বা? ওই, না, লাগতো না। লাগতো না নি? লন্ডনি কইনা আমার লাগবো, বুঝছো নি? আমার লাগবো। তার লাগবো, আমার লাগতো না। ভিউয়ার্স, আমরা কিন্তু আইতে সময় চিপস টিপস আনছি। তা খাইমু এখন, বুঝো কি? ও দেখরাইন। তা বা, নতুন বাইকর পার্টি কিতা চিপস দিয়া নি? ইয়া বন্ধু, এসে তুমি আমার কথা কলে, এই ক্যামেরা আবার হারাই দিয়ে তোমার মুখে দিয়া। খাইছি। একটা জায়গাত বইয়া আসলে খালি ফন্নারে গাড়ি যায় আর ফন্নারে গাড়ি আবার আয়। যে জায়গাত বইয়া মনোরঞ্জন পরিবেশো চিপস টিপস খাইলে, চানাচুর খাইলে, মজাই মজা। গাড়ি দেখিয়া পারো। এই ভিডিও অন তো। তুমি যাও। যে সুন্দর এক লোকেশন, ওবা চাও। ভিউ আর। ইটা, ই খালর নাম কিতা? চেঙ্গর খাল। দুধ কিতা চেং থাকতো নি আগে বেশি? খালি চেং মাছ, বোয়াল, মাছ, আর কুনু জাত না? মাছ। আর কুনু জাত মাছ নাই নি খালো? হ্যাঁ। ইরাম ভিউয়ার, তো মানষে দেখরাম চিপ খায় না, পেটো তো বেদনা করবো নি। তে তুরা ফালাইয়া খাই। চেঙ্গে খাইবো নি? হয়, হয়। তে যাও। ও দেখি দা লইয়া। অনেক দিন পরে ছোটখাটো করে সুন্দর একটা ব্লগ দিতাম পারলাম। আসলে বুঝলাম না, বাট আশা করি আপনারা এনজয় করবা। আর অবশ্যই নেক্সট ভিডিও, খুব শীঘ্রই নেক্সট ভিডিও। আর না, খাইতাম না, ফালাই দিলাম, খাইতাম না। এ, 10 টেকা দিলিস, ফালাইস না, ফালাইস না। ফালাই দিলাম। ফালাইস না। ফালাই দিলাম, খাইতাম না। ইয়া, চিপ রে, তুই ফালাই দিলে। খাইতাম না। তাহলে বন্ধু তুই শেষ, যা। যা, যা। যা, তোকে আমি আর চিনি না। আড়ি, আড়ি, এই আড়ি দিলাইলাম তোকে, যা। ওই যে স্পিডে পড়ে, ইয়া, এমন হইছে, ওগুলো ইতিহাস। তোর সাথে আমি আর কথা বলবো না, তুই আমার 10 টেকা চিপ ফেলে দিয়েছিস। না, খাইতাম না। হ্যাঁ? তো ভিউয়ার্স, ভিডিও আর এন্ডিং, শেষ হয়ে যাবে ভিডিও। আর নেক্সট ভিডিও খুব শীঘ্রই। আর সো প্লিজ আপনারা সবাই আমার চ্যানেল সাবস্ক্রাইব করবা, ভাই আপনারা bell icon press করতে ভুলবা না, সাপোর্ট করবা, আমরা ভিডিও আপনারা বেশি বেশি করে দেখবা। আর তখন সিলেটও বারা যাইমু, সিলেটও সব বারা ডিস্ট্রিক্টে যাইমু, যেহেতু আমার বর্ডি আছে, তো ধামাকা ধামাকা ব্লগস আইব। আর অবশ্যই নেক্সট ভিডিও আর তো লগে থাকবা, সাপোর্ট করবা, আর সারা ঘুরে দেখবা। ওলা থাকবা, দেখা হইব guys next video, next topic. ততক্ষণ ভালো থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।